바람이 마당의 보릿집을 휩쓸어 올렸다. 늦겨울의 찬 기운이 담장에 박힌 유리 조각을 스치고 외양간 문짝이 덜컹겼다. 나는 그 문을 한 손으로 붙잡고 다른 손으로는 오래전에 동생이 쓰던 검은 고무신 한 짝을 꼭 움켜쥐고 있었다. 외양간 안쪽 송아지가 여전히 사람 냄새를 찾듯 콧김을 내뿜었고 볏짚 위에 깔린 낡은 이불은 모서리가 누렇게 달아 있었다. 그 이불을 들어 올리자 먼지 속에서 해가 바래버린 자수 한 땀이 드러났다. 연지곤지를 처음 찍어보겠다며 혼례도 치르지 못한 몸으로 밤새 바늘을 꽂아 넣었다던 그 장미 문양. 그 아래 동생이 여름마다 묶어두던 흰 삼백끈이 줄처럼 고스란히 남아 있었다. 나는 그 끈을 두 손으로 감았다. 오래전 그녀가 외양간의 자리를 잡던 날, 내가 며칠만 잠시만이라고 스스로를 달래며 메어두었던 핑계까지 함께 감겨 들어왔다. 밖에서는 살인문이 덜컹겼고 빗방울이 장독대의 돔을 톡톡 두드렸다. 숨이 막히는 냄새, 겨울을 넘기지 못한 풀썩한 건초, 소해천, 그리고 햇빛 대신 먼지에 익어버린 시간의 냄새. 그 한가운데 서서 나는 마침내 입을 열었다. 어떻게 내가 여기까지 오게 되었는지 알려면 맨 처음으로 돌아가야 한다. 아직 내가 장남의 체면이 무엇인지도 마을의 말이 사람의 살을 어떻게 베는지도 모르던 시절로. 나는 전라도의 작은 들녘에서 태어났다. 논과 논 사이 물도랑이 구불거리고 봄마다 논두렁에 냉이가 돋고 가을이면 벼알이 고개를 숙이는 곳이었다. 우리 집은 대문이 없었다. 두 짝의 살인문이 전부였고 대청마루에서 바라보면 장독대가 햇빛을 받았고 그 너머 외양간과 헛간이 길게 몸을 뉘었다. 아버지는 지게를 져나갔고 어머니는 절구공이를 올렸다 내리며 쌀겨 냄새를 집안에 퍼뜨리곤 했다. 나는 장남이었고 동생은 내 손바닥만 했을 때 엄마 품에서 기침을 자주 했다. 어머니는 뜨거운 미역국을 식혀가며 동생의 입가에 대어 보았다. 물의 기운이 세다. 어느 날 장에서 마주친 도사가 중얼거렸고 그 말은 오랫동안 우리 집안에 미세한 금처럼 남았다. 동생이 조금만 열이 있어도 어른들은 물을 흘려보내듯 말을 돌렸다. 물이 이해를 데려가려 든다지. 그 말이 무얼 뜻하는지 나도 모른 채 나는 논두렁에서 달팽이 껍데기를 모아 동생에게 건넸다. 동생은 그 껍데기를 소중히 품었다가 저녁이면 외양간으로 가 송아지에게 보여주곤 했다. 송아지는 동생의 송긋 냄새를 기억하는 듯 코를 비벼댔다. 봄이면 우리는 두레에 섞여 모내기를 나갔다. 어른들은 허리를 반으로 꺾어 모를 심고 아이들은 논두렁을 뛰었다. 품앗이로 모인 이웃들은 김치 보시기와 보리밥을 나눴다. 어머니는 무명저고리에 고름을 질끈 묶고 소뚜껑을 열어 콩나물국에 뜨거운 김을 바람에 실어보냈다. 동생은 그 옆에 쪼그리고 앉아 부침개를 뒤집는 어머니의 손목을 넋 놓고 바라보았다. 여름이면 동생은 머리를 단오날 창포물에 감았다. 긴 머리칼에서 창포 냄새가 나면 송아지가 코를 벌름거렸다. 가을이면 동생은 수수부꾸미를 붙여 장독대에 식히고 겨울이면 장독대 옆에 눈이 쌓인 금줄을 가만히 쓰다듬었다. 그 손끝이 지나간 자리는 늘 조용했다. 이 애는 참말로 보기 참하네. 이웃 할매는 종종 말했다. 근데 물이야 물. 물만 조심하면. 동생이 시냇게 앉아 빨래를 헹굴 때면 어른들은 멀찍이서 눈치를 주었다. 동생은 그때마다 물에서 손을 떼고 바람이 잘 드는 살인문 쪽으로 물러났다. 나는 동생의 등을 톡톡 두드렸다. 운운하는 소리를 듣지 마. 나는 말했다. 동생은 웃었다. 나는 물 좋아. 물은 시원하고 투명해. 나쁜 마음이 없지. 그 미소를 기억한다. 햇빛에 윤이 나던 눈동자와 햇빛을 한 모금 삼킨 듯한 이마. 세월이 조금 지나 내가 20살이 되던 해 나는 두루마기와 마고자를 걸치고 장가를 갔다. 함지나비가 김이 나는 밤에 함 들어오를 외치던 목소리가 아직 귓가에 또렷하다. 붉은 비단보자기, 놀이개, 비녀, 예단의 광목천,
우리는 기름 등잔을 켜고 부모님께 큰 절을 올렸다. 패백을 드리던 날 동생은 부엌에서 머리를 대충 묶고 닭궁둥이를 손질하고 있었다. 새언니가 될 여인은 연지곤지를 찢고 고름을 단정히 메고 대청에 앉았다. 동생은 그녀의 앞에 들어설 자격이 없었다. 누가 정했는지 모를 공기처럼 퍼진 그 선, 보기 약한 처자와 마주 앉으면 안 된다. 는 우리 마당에도 조용히 그어져 있었다. 첫 번째 소문은 그 무렵에 커졌다. 동생이 마을의 어떤 총각에게 수줍게 웃었다더라. 그 총각이 물에 빠질 뻔했다더라. 나무다리 위에서 발을 헛디뎌 휘청했다는 얘기였는데 이윽고 동생의 팔자가 물을 부른다는 쪽으로 말이 굳었다. 동생은 그 말을 듣고 밥그릇을 들던 손을 놓쳤다. 그릇이 덜컹 나무마루를 울렸다. 나는 깜짝 놀라 그릇을 주워들었다. 아내는 아무 말도 하지 않았다. 다만 그날 저녁 아내는 내게 조심스레 말했다. 오라버니, 우리 아이 가질 거잖아요. 상문이나 잡기가 들면 안 되지 않아요? 아내의 말 속에는 악의가 없었다. 그녀도 나처럼 배운 바를 믿으며 살았을 뿐이었다. 그러나 그 말은 동생을 마당의 그늘 쪽으로 몰아붙이는 힘이 되었다. 동생이 20에 들었을 때 어머니는 혼서지를 몇 군데 보내셨다. 나른한 봄 햇살 속에서 어머니는 광목을 재단하고 바느질하며 중얼거렸다. 여자애도 지자리가 있지. 남의 집으로 가지 않으면 결국 말이 남는다. 내가 논으로 나가 지게를 매면 동생은 장독대에서 메주덩거리의 겉면을 슬쩍 만져보곤 했다. 발효의 냄새가 집안을 채웠다. 그러나 혼처는 번번이 어그러졌다. 무당이 던진 동전의 앞면이 2번 연속 나왔다거나 상견례 날 갑작스런 소나기가 쏟아졌다거나 어르신께서 물이 큰 팔자라는 말만 남겼다거나 나는 어머니의 얼굴이 매번 조금씩 늙어가는 걸 보았다. 동생은 심지어 상견례 날에도 내게 조용히 물었다. 오빠, 오늘 저녁에도 소죽을 내가 끓일까? 그 목소리는 담담했다. 그 담담함이 오히려 내 속을 더 헝클어뜨렸다. 그 해 여름 장마가 길었다. 논두렁이 물에 잠기고 마당의 장독대도 비닐로 덮어야 했다. 어느 밤 아내가 갑자기 배를 움켜쥐었다. 나는 대청에 기름 등잔을 들고 덜덜 떨리는 손으로 밖을 내다보았다. 천둥이 멀리서 울렸다. 물을 달라는 아내의 입술이 파르르 떨렸다. 동생이 어디선가 달려왔다. 살인문이 활짝 열리고 젖은 치마 저고리를 쥔 동생이 마루에 올라섰다. 미지근한 물만 말아 올릴게. 그녀는 부엌으로 뛰어들어가 장독에서 뜨거운 물과 찬물을 반반 섞었다. 아내는 그 물을 한 모금 마시고 숨을 고르게 쉬었다. 고마워. 아내가 거의 들리지 않는 소리로 말했다. 동생은 웃었다. 그 웃음이 번개불과 함께 마당을 비추었다. 그날 밤 비는 그렇게 퍼부어댔고 다음 날 아침 마을 사람들은 외양간 쪽을 힐끗거렸다. 그 애가 밤에 돌아다녔대. 비에 젖은 발자국이 외양간과 부엌 사이를 번갈아 찍고 있었다. 말은 금세 굳었다. 그 애는 집안에 두면 안 돼. 그 무렵 어머니는 나를 따로 불렀다. 아궁이의 불기운이 희미해지던 저녁 어머니는 조용히 말했다. 며느리가 아이를 가졌다. 내 동생은 당분간 외양간 옆칸에서 자라. 나는 며칠만요? 라고 되물었다. 어머니는 한숨을 쉬었다. 며칠만. 그 말은 너덜해진 담요 같았다. 우리는 외양간 안쪽에 볏짚을 2겹으로 깔았다. 동생은 말없이 고개를 끄덕였다. 춥지 않게 이불은 내가 더 가져올게. 나는 서둘러 자신의 방에서 낡은 소미불을 한 채 꺼냈다. 동생은 인사하듯 고개를 숙였다. 내 눈에는 그게 감사의 인사였다. 나중에 깨달았다. 그것은 결의를 다지는 태도였다는 것을, 누가 뭐라 해도 그 안에서 살겠다는 자신의 자리를 스스로 정하겠다는. 시간이 흘렀다. 아이가 태어났다. 3, 7일 동안 우리는 문지방에 칼을 얹어두고 대문 앞에 금줄을 쳤다. 어머니는 미역국을 끓였고 나는 밤마다 불을 살폈다. 동생은 대낮에는 장에 나가 맵쌀을 바꾸고
저녁이면 외양간에서 송아지 옆에 앉아 손을 닦았다. 겨울이 오면 동생은 자신의 이불에 핫팩 대신 든 돌을 싸서 끌어안았다. 나는 종종 외양간 문을 열었다. 춥지? 동생은 고개를 저었다. 소가 따뜻해. 소의 숨결이, 그리고 그 숨결이 닿은 볏짚의 온기가 동생의 뺨을 조금은 붉게 물들였다. 그럼에도 불구하고 그 붉음은 오래가지 못했다. 아침이면 다시 창백했다. 첫 번째 큰 일은 추석 직후에 벌어졌다. 마을의 젊은 총각 하나가 도랑에 발을 헛디뎌 다리를 다쳤다. 그는 열흘간 농사일을 못 나갔고 그의 어머니는 우리 집 장독대 앞에서 도리질을 했다. 물 팔자라더니 그녀는 동생을 가리키지 않았다. 하지만 가리키지 않은 손끝이 더 또렷했다. 나는 황급히 그 집에 찾아가 미안하다며 곶감을 들이밀었다. 이게 왜 네가 미안한 일이냐? 그 총각의 아버지는 내 손을 뿌리쳤다. 그날 밤 나는 외양간 앞을 지키고 서 있었다. 동생이 바가지에 물을 담아 송아지 앞에 밀어주었다. 오빠, 바람이 차다. 동생이 속삭이듯 말했다. 나는 말이 나오지 않았다. 그날 이후로 마을의 눈길은 노골적이었다. 아내는 문 밖을 점점 덜 나갔다. 아이가 감기에 걸리면 아내는 눈동자를 파르르 떨며 외양간 쪽을 흘깃 보았다. 그때마다 나는 아내의 어깨를 감싸 안았다. 괜찮아. 우리 잘 지내고 있어. 그렇게 말하는 내 입술의 힘이 점점 빠져갔다. 두 번째 큰일은 어머니의 병환이었다. 겨울이 깊어가던 때 어머니가 뼈마디를 잡고 앓기 시작했다. 동생은 외양간과 사랑채를 하루에도 몇 번씩 오갔다. 된장국에 마늘을 더 넣을까요? 어머니 허리에 뜸을 더 떠드릴까요? 동생의 손길은 조심스러웠다. 어머니는 어느 밤 내 손을 잡고 말했다. 내 동생이 곁에 있으니 살맛이 난다. 나는 고개를 끄덕였다. 그런데 동이 틀 무렵 아내는 내게 낮게 속삭였다. 오라버니, 아이가 또 밤새 울었어요. 외양간에서 무슨 소리가 계속... 나는 아내에게 화를 내지 않으려고 이를 앙다물었다. 소가 존재하는 집이면 소리도 나지. 내 말끝은 자신에게도 설득력이 없었다. 그 겨울 내내 외양간 문은 바람이 불 때마다 약한 소리로 덜컹거렸다. 그 소리는 어머니의 신음보다도 아내의 숨죽인 한숨보다도 오래 남아 내 귀에 달라붙었다. 어머니의 장례는 3일장으로 치러졌다. 상복으로 삼벗을 입었다. 대청마루에 빈소를 차리고 종이에 먹을 묻혀 조문객 이름을 기록했다. 동생은 상복을 제대로 갖춰 입었다. 머리를 낮게 틀어 올리고 흰 끈으로 묶었다. 초상 첫날 밤 나는 상주 자리에 앉아 곡소리를 들었다. 마당 저쪽에서 동생이 곡하는 소리가 바람을 타고 왔다. 맑고 얇은 소리였다. 사람들은 수군거렸다. 저 애가 곡을 하면 물이 또 온다지. 그 말이 어찌나 서늘하던지 나는 손에 쥔 향로를 놓칠 뻔했다. 발인 날 상여가 마당을 빠져나가는데 동생은 상여의 한쪽 자락을 잡겠다고 나섰다. 이장은 고개를 저었다. 여자는 뒤에 서라. 동생은 물러섰다. 그 눈빛을 나는 잊을 수 없다. 정면에서 바람을 맞은 사람의 눈빛. 물러서며도 무너지지 않는 눈빛. 한 번도 거칠게 울지 않았던 사람의 더 이상 울 곳이 없는 얼굴. 어머니가 떠나고 집안 분위기는 기울었다. 아내는 아이의 재롱에만 온 마음을 쏟았다. 나는 하루 종일 논에 나가 삽으로 도랑을 팠다. 동생은 여전히 외양간에서 잠을 잤다. 어느 봄날 동생에게 새로운 혼처가 들어왔다. 이번에는 아랫마을의 과부댁 아들, 나이가 좀 있었고 농사도 성실히 짓는다는 소문이었다. 어머니가 살아 계셨다면 좋아하셨을 것이다. 우리는 상견례 날짜를 잡았다. 동생은 긴장한 표정으로 자신의 손등을 문질렀다. 나도 연지곤지 찍어볼까? 그녀가 수줍게 물었다. 나는 환하게 웃었다. 그럼 얼마나 어울릴까? 상견례 날 아침 동생은 처음으로 비단 저고리를 꺼냈다. 연분홍 저고리에 남빛 치마, 고름을 단정히 메고 머리에는 작은 비녀를 꽂았다. 부엌에서는 찹쌀을 씻어 약밥을 만들고
나는 마당의 먼지를 쓸어냈다. 그때 하늘이 갑자기 시커멓게 변했다. 봄 소나기가 마당을 덮치듯 쏟아졌다. 지붕에서 떨어지는 물줄기가 장독대를 후려쳤다. 상견례 집에서는 사람이 오지 않았다. 정갈이 왔다. 무당말이 별로라 오늘은 안 된다. 동생은 대청 끝에 앉아 비에 젖어 축 늘어진 고무신을 내려다보았다. 고무신의 굽에서 물이 뚝뚝 떨어졌다. 동생은 그 고무신 한 짝을 내 손에 쥐어주었다. 이건 오빠가 가져. 나는 이유를 묻지 못했다. 그날 밤 나는 처음으로 외양간에서 동생과 오래도록 말을 나눴다. 볏짚 냄새와 소의 천이한데 섞인 공기 속에서 동생은 담담히 말했다. 오빠, 나 사실 많이 무섭다. 내가 나쁜 기운을 갖고 태어난 건 아닐까 봐. 나는 그 말에 가슴이 덜컥 내려앉았다. 그런 소리 하지 마. 나는 목소리를 낮추어 말했다. 내 손이 우리를 살렸다. 장마밤에 네가 물 데워오지 않았더라면. 동생은 고개를 저었다. 사람들은 기억을 물처럼 흘려보내. 나는 외양간에 사니까 내 흔적도 같이 씻겨 내려가지. 그 말이 바람에 흔들렸다. 나는 동생의 손등을 가만히 덮었다. 손등의 살결은 차가웠다. 그 차가움이 내 손바닥을 오래도록 식혔다. 세 번째 큰 일은 아이의 병과 동생의 병이 겹쳐왔을 때였다. 늦어름, 아이가 갑자기 고열을 앓았다. 마을에서는 장독대에 금주를 한 번 더 치고 문지방에 붉은 고추를 걸어두라고 조언했다. 아내는 밤새 아이를 안고 울었다. 나는 약을 구하러 밤길을 헤맸다. 동생은 자신의 얇은 이불을 들고 사랑채로 건너와 아이의 이마에 덮어주었다. 소가 따뜻해져서 이불이 조금 데워졌어. 아이의 떨림이 서서히 잦아들었다. 다음 날 동생이 기침을 했다. 마른 잎사귀가 으스러지는 소리 같은 기침이었다. 한 번, 두 번, 세 번. 그 기침은 몇 달을 이어졌다. 나는 동생을 데리고 읍내 의원에 갔다. 의원은 혀를 끌끌 찼다. 찬 기운을 오래 들이마시면 그렇지. 그는 소금물과 쑥차를 권했고 햇볕을 많이 보게 하라고 했다. 외양간에는 햇빛이 좀처럼 들지 않았다. 나는 대청의 한쪽을 비워주겠다고 드디어 결심했다. 그 결심을 아내에게 말하는 데까지 또 며칠을 끌었다. 아내는 오래 입술을 깨물다가 마침내 말했다. 그래요, 잠깐. 그 잠깐은 거짓말이었다. 우리는 이미 너무 멀리 와 있었다. 동생은 대청의 햇볕을 잠깐 맛보는 듯 몸을 말아 누웠다. 그 햇빛 속에서 동생의 얼굴선이 한동안 또렷해졌다. 뺨에 피가 돌고 입가에 오래전에 보던 미소의 그림자가 살짝 떠올랐다. 그러나 저녁이면 동생은 다시 외양간으로 돌아갔다. 소가 나를 기다려. 동생은 그렇게 말했다. 나는 그 말을 막을 수 없었다. 동생은 송아지의 이마를 쓰다듬으며 먼지 낀 햇빛처럼 희미한 노래를 불렀다. 그 노래는 정월 대보름의 오곡밥과 부럼 깨는 소리, 삼진날의 화전 냄새, 추석에 송편 빚는 손놀림, 김장날의 송긋 얼얼함 같은 것들을 모두 품고 있었다. 그 모든 자잘한 살림의 박자가 그녀의 가슴 속에서 하나의 장단으로 이어졌다. 오랜 시간이 흘렀다. 말이 우리를 찢어놓고, 말이 우리를 다시 이어놓고, 말이 우리를 침묵 속에 내버려 두었다. 동생은 외양간에서 밤을 났다. 여름에는 모깃불을 피웠고 겨울에는 든 돌을 품었다. 나는 몇 번이나 외양간에 볏짚을 갈았다. 손끝에 볏짚이 박히면 그 통증이 마음의 통증을 덮을 수 있을까 싶어서 더 세게 움켜쥐었다. 아내는 점점 말수가 줄었고 아이는 점점 말을 배워갔다. 어느 날 아이가 외양간 앞에서 걸음을 떼며 말했다. 고모. 그 한 단어가 공기 속에서 맑게 울렸다. 동생은 소를 쓰다듬던 손을 멈추고 아이를 안았다. 아이가 동생의 옷고름을 잡고 헤헤 웃었다. 그때 동생의 눈가에 국화잎 같은 미소가 피었다. 세월의 한가운데서 나는 집안의 장례와 혼례를 몇 번 더 치렀다. 제사상에는 탕국과 산적을 올렸고 설날이면 떡국을 끓였다.
아내는 여전히 예단과 예물, 체면과 풍문 사이에서 분주했다. 나는 여전히 논과 물도랑 사이를 헤맸다. 동생은 여전히 외양간과 대청 사이에 살았다. 마을 사람들은 말이 줄어들었다. 시간이 사람을 지치게 만들었는지, 아니면 그 말들이 스스로 제풀에 꺾였는지. 다만 계절은 변함없이 바뀌었다. 봄에는 냉이가 돋았고, 여름에는 장마가 몰아쳤고, 가을에는 벼가 익었고, 겨울에는 장독대에 서리가 앉았다. 그 가운데 동생의 기침은 더 깊어졌다. 의원은 더 이상 할 말이 없었다. 청진기를 떼며 단지 말했다. 따뜻한 것을 많이 먹이시오. 마지막 겨울, 동생은 갑자기 외양간에서 쓰러졌다. 송아지가 콧김을 길게 내쉬었고 그 콧김이 동생의 뺨을 살짝 흔들었다. 나는 외양간 문을 열어젖히며 이름을 불렀다. 소가 놀라 뒤로 물러났다. 볏짚이 바스락거리고 밤에 냉기가 발목을 감쌌다. 나는 동생의 어깨를 안아 일으켰다. 동생은 숨을 가쁘게 몰아쉬었다. 오빠, 동생이 말했다. 나 이제 소리 내 울어도 돼? 그 질문이 내 심장을 깊게 베었다. 울어도 된다고, 진작부터 울어도 됐다고 나는 대답해야 마땅했다. 그러나 말이 나오지 않았다. 너무 늦은 말이 될까봐, 너무 가벼운 말이 될까봐, 너무 비겁한 말이 될까봐. 나는 대신 동생의 손을 꽉 잡았다. 그 손은 겨울밤의 냉수 같았다. 그날 밤 나는 외양간에서 동생의 이불을 털어 햇빛 없는 바람에 흔들었다. 먼지가 소복이 일어났다. 빗방울이 처마 끝에서 한 줄씩 떨어졌다. 동생은 눈을 감고 누워 있었고 송아지는 그 곁에서 조용히 서 있었다. 나는 동생의 옷고름을 만져보았다. 삼배의 거친 촉감이 손끝에 남았다. 한참을 그렇게 서 있다가 나는 동생이 여름마다 묶던 흰 삼배 끈을 찾아 손목에 감았다. 그때 동생이 아주 작게 말했다. 오빠, 나 연지곤지 한 번만 더 찍어볼래. 나는 허겁지겁 부엌으로 달려가 작은 송어울과 붉은 입술 연지를 가지고 왔다. 동생의 이마에 조심스레 연지를 찍었다. 동생은 거울을 한 번 보고 천천히 웃었다. 그 웃음은 봄에 처음 소나기가 사라지고 난 뒤 볕이 마당에 첫 발을 들이는 순간의 밝기와 닮아 있었다. 그 웃음 뒤에 동생의 숨은 아주 길게 쉬어졌다가 아주 조용히 멈췄다. 장례를 준비하면서 나는 어머니의 때와 달리 사람들이 더 말이 없다는 걸 알았다. 동생의 상복을 잘 맞춰 입히고 염습을 하며 나는 여전히 손이 떨렸다. 이장은 조용히 말했다. 내 동생은 남의 험담도 자기 변명도 한 번 안 하고 살았지. 나는 고개를 끄덕였다. 그래? 상여가 마당을 빠져나갈 때 이번에는 누구도 동생의 상여 자락을 막지 않았다. 아내가 조용히 그 자락을 잡았다. 아이가 그 옆에서 꼬물거리며 따라갔다. 바람이 불었다. 바람은 장독대의 서리를 스치고 장독대 넘어 외양간 문을 스치고 살인문을 흔들었다. 나는 상여를 메고 앞장을 섰다. 바린 길에서 물도랑을 건넜다. 물소리가 낮게 흘렀다. 그 물은 한 번도 우리를 노리지 않았다는 듯, 다만 자기 길을 가는 듯 흘러갔다. 장례를 마치고 집으로 돌아오자 집은 조용했다. 마당의 그림자만이 길게 누웠다가 짧아졌다. 아내는 부엌에서 콩나물국을 끓였고 아이는 대청에서 글씨를 배웠다. 나는 외양간으로 갔다. 외양간 문을 열자 소가 고개를 들어 나를 보았다. 볏짚 위에는 동생이 깔아두었던 누런 이불과 그 위에 자수 놓인 장미 한 송이가 있었다. 나는 그 이불 모서리를 펼쳤다. 바늘땀이 일정치 않게 흐트러진 자수, 밤마다 등잔불 아래서 하품을 삼키며 혼자 바느질하던 사람의 손길이 거기 있었다. 나는 그 위에 앉았다. 무릎 위에 오래전 동생이 내게 쥐어준 검은 고무신 한 짝을 올려놓았다. 고무신의 굽에는 아직도 봄소나기의 물기가 스며 있는 듯 했다. 그때 나는 깨달았다. 우리가 지키려 했던 체면과 풍문, 예단과 예물, 금줄과 부럼과 제사의 그 많은 의식들이 누구를 따뜻하게 하고 누구를 추위 속에 남겨두었는지.
혼례의 상은 언제나 대청에 차려졌고 외양간엔 누구의 상도 차려지지 않았다. 그러나 살림의 진짜 숨결은 어디에 있었는가? 밤마다 든 돌을 이불에 싸서 품었던 곳, 아기의 열을 자신의 천으로 식혀주던 곳, 장마밤에 물을 두고 겨울밤에 숨을 나눠준 곳. 동생이 나는 물이 좋아 라고 했던 어린 시절의 말이 생각났다. 그는 물처럼 흐르려 했다. 막히면 돌아가고 더럽혀지면 스스로 맑아지고 누군가 목마르면 그리로 간다. 그런데 우리는 그 물을 두려워했다. 물이 사람을 데려갈까봐, 물이 집안을 적실까봐. 그래서 외양간으로 몰아두었다. 우리가 두려워한 건 사실 물이 아니라 우리가 모르는 것, 우리가 말로 붙잡을 수 없는 삶의 깊이였다는 걸 이제야 알겠다. 내가 아버지의 지게를 이어매고 아내와 아이와 또 하루를 산다. 제사상에는 여전히 탕국과 산적이 오른다. 김장철이면 여전히 배추를 절이고 단회는 창포물을 든다. 그러나 나는 이제 어떤 상을 누구의 자리에 먼저 차려야 하는지 알게 되었다. 사람의 자리는 집안의 중심에, 따뜻한 곳에, 햇볕 드는 곳에 마련되어야 한다는 것. 풍문이 누군가를 바깥으로 몰아낼 때 장남의 한마디가 문이 되는지 벽이 되는지 다리를 놓는지 도랑을 깊게 파는지 나는 너무 늦게 배웠다. 그러나 늦게 배운 것이라도 배운 그대로 남기고자 한다. 봄이면 나는 외양간 앞에 작은 그루터기를 하나 놓는다. 그 위에 동생이 좋아하던 수수부꾸미를 식혀둔다. 송아지는 이제 젖소가 되어 그 그루터기 옆에 서서 숨을 내쉰다. 나는 대청에서 아이와 함께 부럼을 깨고 장독대의 뚜껑을 살짝 열어 장의 냄새를 맡는다. 그 냄새 속에서 동생의 노랫소리가 난다. 얇고 맑은 그러나 멀리 가는 소리. 사람의 말보다 오래 가는 소리. 올해 첫 비가 내리던 날 나는 다시 외양간 문 앞에 섰다. 바람이 보릿집을 휘몰아치고 문짝이 덜컹겼다. 나는 문을 붙잡고 오래전에 동생이 내게 쥐어준 검은 고무신 한 짝을 손에 쥐었다. 고무신의 굽을 엄지로 문지르자 굳은 때와 함께 내 안의 굳은 믿음들이 조금씩 벗겨지는 것 같았다. 나는 외양간 안으로 들어가 동생의 이불을 펼쳤다. 해가 바래버린 장미 자수가 다시 빛을 찾는 듯 보였다. 나는 그 앞에 조용히 앉아 말했다. 미안하다. 그 말은 늦었지만 그래도 내 입술을 떠났다. 그 말이 공기 속에서 허투루 사라지지 않도록 나는 또 말했다. 고맙다. 두 말 사이로 빗방울이 장독대를 톡톡 두드리고 소가 콧김을 내쉬고 볏짚이 바스락거리는 소리가 흘렀다. 집은 여전히 살인문뿐인 작은 집이다. 그러나 이제 그 문을 여는 방식이 달라졌다. 누군가 찾아오면 나는 먼저 햇볕 드는 자리로 안내한다. 연지곤지를 찍은 얼굴이든 물을 좋아한다는 마음이든 소문이라는 짐이든 무엇이든 따뜻한 데 놓인다. 혼례의 상을 차릴 때 나는 외양간 쪽 문을 활짝 열어둔다. 상복을 입을 때 나는 대청과 외양간 사이에 서서 둘 사이에 바람을 가르는 대신 섞어두려 한다. 아이가 자라서 물가로 갔다 오면 나는 물수건을 데워 건넨다. 물은 나쁘지 않단다. 우리가 물을 어떻게 대하느냐가 중요하지. 어느 날 아이가 학교에서 배운 글을 따라 또박또박 적어 내게 보여주었다. 사람의 자리는 사람 곁에 있다. 나는 그 종이를 장독대 옆 기둥에 붙였다. 바람이 스치며 종이가 살짝 들썩였다. 그날 밤 나는 외양간 문을 닫기 전에 한 번 더 안을 들여다보았다. 볏짚 위에 내려앉은 먼지가 별처럼 반짝였다. 나는 동생의 이불 모서리를 한 번 매만지고 검은 고무신 한 짝을 그 옆에 가지런히 놓았다. 그 순간 나를 이 자리로 데려온 모든 장면이 한 번에 겹쳐졌다. 장마밤의 미지근한 물, 상여의 자락을 잡던 손, 봄소나기 아래 고무신의 물방울, 연분홍 저고리의 고름, 창포물의 향, 김장날의 얼얼한 손끝, 그리고 외양간의 따뜻한 숨결. 이제 나는 안다. 전통은 사람을 묶는 밧줄이 아니라 서로를 데워주는 이불이어야 한다. 의식은 바깥으로 내모는 금줄이 아니라 안으로 맞아들이는 살인문이어야 한다. 가족은 체면을 지키는 가림막이 아니라
기별을 전하는 열린 창이어야 한다. 나는 동생의 이름을 마음속으로 부른다. 부르면 바람이 대답한다. 바람은 장독대를 쓰다듬고 외양간을 지나 우리 집 대청마루까지 온다. 그 바람 속에서 나는 다시 처음 그날의 장면으로 돌아간다. 빗방울이 장독대를 톡톡 두드리고 외양간 문이 덜컹이고 내 손바닥에 검은 고무신 한 짝의 탄력이 느껴지던 순간. 그러나 이번에는 다르다. 그 고무신이 더 이상 물에 젖은 증표가 아니라 우리가 함께 걸었어야 했던 길의 한 짝이라는 걸 나는 안다. 그래서 나는 고무신을 조심스레 들고 대청까지 가져와 햇볕에 말린다. 그리고 내 자리, 사람 곁의 자리에 다시 앉는다. 우리는 함께 밥을 먹고 함께 계절을 맞고 함께 말을 건넨다. 어떤 풍문도 어떤 체면도 이제 그 자리를 빼앗지 못한다. 동생이 남긴 노래의 박자가 우리 집의 호흡이 되었기 때문이다. 그렇게 나는 늦게 배운 것을 잊지 않기 위해 오늘도 외양간 앞에서 잠시 서 있다. 그리고 문을 닫기 전 낮은 목소리로 말한다. 잘 자. 이제 따뜻하니? 바람이 고개를 끄덕이는 듯 장독대의 종이가 살짝 흔들린다. 나는 미소 짓는다. 그리고 천천히 집 안으로 들어간다.